안녕하세요, 별똥입니다. 오늘은 제가 처음으로 목소리 공개를 하고 영상을 올려보도록 할 거예요. 내 손이 지금 이 액정을 만들어 갖고 이렇게 좀 지저분한데 어쨌든 이 아이를 만들어 보도록 할 거고요. 지금 이건 제 폰이 아니라요. 저희 아빠 폰이에요. 저희 아빠 폰으로 영상을 처음 찍는데 아빠 폰께 화질이 더 좋아서 가끔은 아빠 걸로도 영상을 올릴 거고요. 어쨌든 잡담 그만하고 이거 보여드리도록 할게요. 완전 푹신푹신하고요. 제가 원래 푹신이를 별로 안 좋아했는데 갑자기 유액 좀 만들어놔서 푹신이한테 빠졌어요. 그럼 소리를 감상해 보아요. 완전 폭신폭신거리죠? 그럼 이 아이 만들러 가볼까요? 섞을통, 섞을 것, 아이클레이, 핸드크림, 목공풀, 젤리몬스터, 기본 준비물, 물 준비해주시면 됩니다. 그럼 만들러 꼬꼬! 일단은 이렇게 아이클레이를 올려주시고 이렇게 핸드크림을 부어주세요. 그리고 반죽을 해주시면 돼요. 이렇게 말랑말랑하게 아이클레이를 만들었으면 통에다 넣어주세요. 이렇게. 그리고 물을 부어주시는데 아이클레이가 잠길 정도만 해주시면 돼요. 이렇게 물을 부어주신 후에 도구로 잘 녹여주시면 돼요. 이렇게 다 녹여주셨으면 목공풀 뿌직 한 번만 싸주시고 이렇게 또 저어주세요. 그러면 이렇게 좀 찐득찐득한 물이 되실 거예요. 그러면은 준비물 속에는 없었던 액체 괴물을 진짜 조금 넣어주셔야 돼요. 이 정도? 왜 이 정도만 넣냐면 그냥 제가 이번에는 퐁당한 걸 만들 게 아닌데 살짝 푹신함에도 퐁당함이 섞여 있어야지 이쁘잖아요. 그래서 완전 조금만 넣어서 섞어주세요. 대충 섞여도 돼요. 이렇게 대충 섞인 다음에 젤리몬스터를 넣어서 뭉치게 해주시게요. 죄송합니다. 그리고 말씀드릴 거를 까먹었는데요. 이 액젓 만들 때는 젤몬 이렇게 한 덩어리를 두 덩어리로 나눠주세요. 하나는 아예 이렇게 만들 때 넣을 거고 하나는 다 만들고 나서 마지막에 마무리할 때 넣을 거니까 하나는 하나는 이렇게 빼놓고 하나는 넣어주세요. 맞다. 제가 연두 색깔로 만들 게 아니라서 이거 포도송이 젤몬인데 수제로 만든 거 이거를 대신 넣어줄게요. 포도송이 젤몬 넣으셔도 상관없는데 좀 딱딱해야 돼요. 젤몬이 제일 좋은데 제가 원하는 색깔이 없어서 이런 포도송이 젤몬을 딱딱하게 하셔도 돼요. 그냥 뭔가 물 같은 젤몬을 넣으시면은 이게 잘 안 뭉쳐서 젤몬으로만 오로지 뭉치게 하는 거라 어쨌든 만들고 올게요. 완전 딸기우유 색이에요. 취향 저격. 제가 이런 색을 제일 좋아하거든요. 실제로 보면 더 이뻐요. 자꾸 영상을 켜게 되네요. 역점이 너무 이쁘니까. 완전 이쁘게 완성! 진짜 이 아이 꼭꼭 만들어 보세요. 완전 강추드립니다. 색상도 목공풀이랑 핸드크림이 들어가서 그런지 완전 화이트. 네, 죄송해요. 영어 좀 써봤어요. 어쨌든 완전 이쁜 색상으로 나와요. 그러니까 꼭꼭 만들어 보세요. 이거 진짜 강추드립니다. 제가 영상이 4분이 넘은 적이 없는 것 같은데 역시 편집으로 하니까 영상이 조금 기네요. 편집이면 좀 짧을 텐데. 어쨌든 이 아이 완성작하고 섞어보도록 할게요. 뭐가 더 좋은 것 같나요? 이 아이가 확실히 좀 더 쫀쫀하고 이 아이가 확실히 더 푹신한 것 같아요. 근데 둘 다 푹신해서 쫀쫀 푹신 딱 섞으면 굉장히 좋을 것 같아요. 완전 좋아요. 진짜 거대한데 푹신한 건 진짜 오랜만입니다.
제가 추억 액괴로는 완전 폭신한 걸 많이 만들었었는데 요새는 탱글한 것밖에 안 만들었거든요. 어쨌든 이렇게 좋은 액괴 꼭꼭 만들어 보시고 구독과 좋아요 한 번씩 꾹꾹 부탁드립니다. 그러면